ইয়াল্লা, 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 ইয়াল্লা। আল্লাহ, আল্লাহ, আল্লাহ। রোজায় সুজা অইতে দের না। ইদর আর কয়দিন বাকি? হ্যাঁ? ইয়া। কই বানিবা? হ্যাঁ? কটাই রাতে আর কে? ইনো আর কে আছে খাড়া? দেখরায় তো বাতাই না কিতা লাগি? হ্যাঁ? রোজায় সুজা অইতে দের না, হুনো আমজাদ মিয়া। ইদর আর কয়দিন বাকি? কেনে বা, অত আগে ঈদ দি কিতা করতায়? ডাকাতি, ইবার কুনু রোজার লগে ঈদ নাই বা? ঈদ আছে, আগে রোজা 30টা রাখো, এর বাদে ঈদ পাইতায়। আরে ভাই, রোজা রাখতে কিতা কম রাখি নি? আস্তা শরীরে রোজা। ইদর আর কয়দিন বাকি? হায় আল্লাহ, খালি কও ঈদের কয়দিন বাকি? রোজা গেল মাত্র তিনটা বা। দোয়াই আল্লাহ রে, তিনটা গেছে নি? ও আমজাদ মিয়া, আমার গেছে লাগে তুমি হিসাবো কিতা একটা ভুল কররায়, বুঝছো নি? কটাই ভাই, তিন রোজা রাখিয়া মাথায় কাম করের না, নায় নি? ওই রে ভাই, গেছে সাতার। এরে, কুন সময় রোজারে বাট্টি করলে বুঝছো নি? আস্তা দিন রাখা সম্ভব নায়। মানে? মানে অইলো গিয়া অত লম্বা দিন জানে আর কুন্তা জানের না রে ভাই। ইদর আর কয়দিন বাকি? এরে হুনো, রোজা গেছে মাত্র তিনটা, আরো আছে 27 দিন। শেষ অই যাইবা কটাইর দিন, সরকার তো প্রতিদিন। কটাই ভাই, তুমি মুরব্বি মানুষ, আল্লাহ আল্লাহ করো, রমজান মাস বড় ফজিলতের মাস। না, হি আল্লাহরে ডাকরাম, না ডাকলে আল্লায় চালাইন কিলা? অত বুঝছো বালা। আর আমি হুনলাম, ভাবির লগে খালি খেটখেটি করো। করবো না নি? দারোগার ফুড়ি আনলেইছি ঘরো, বুঝছো নি? কথায় কথায় খালি হেকড়ি করে। কটাই ভাই, রোজা রাখিয়া কাইজ্জা ফাসাদ করা ঠিক নায় রে। কাইজ্জা ফাসাদ করা ঠিক নায়, এটা তো আমিও। ও শুনা ভাই গো। ই কিতা তোর বা? দৌড় দিলাই না, কুন্তা না কইয়া। কই গেল? এই, আবে, সরিয়ে, সরিয়ে। এই, এই, ঠিক আছে। এরে হুন, রোজা ভাই আজি, আমি রোজা রেখো। এই, তোরা আল্লাহ দেখি তারা কি আমার এই দৌড়াই রে। ডরাইস না, ডরাইস না। তুই ভালা আছস নি? হরি যা ভাইলে রে উনি। রোজা ভাই দিন, মিঠা মিঠা মাতরায় না নি, কুন মতলব তোর গো? কুন মতলব লইয়া আইছস তুই? এ, বালা মাতো মাঝে গাইল দিলে কেনে? তে কিতা তোরে সালাম করতাম নি? আসসালামু আলাইকুম। সরে যান আমার চোখের সামন থেকে। হরি দিতাম না নি? অখনো সিতাই চিনলে না। ও ভাই, ভাই, ভাই। বদ খাইছ রে তোর ফুড়ির মাত হুনাবে। তাইরে বুলে চিনার বাকি রইছে, তারে আস্তা সিলেটর মানষে চিনে গদন। কিতা কইলে? চিনছস না? আমি তোরে বালা করি চিনি। আগে আছলে লয়ে বইন, আর অখন ফাঁকতে ফাঁকতে নানির খাতাত রাখছে, জিকা ওটা বেটাইন তোরে। এই, এবলা বুঝ, আমি সিলেটি নায়িকা। বাহ, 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 বাহ। নায়িকা, নায় নি? খরাফর ফুড়ি, এর লাগি তো কই, সাকিব খানর বাসার তালাকান বেটিন্তে কাম করে কেনে। কিতা কইলে তুই? না, কুন্তা কইছি না, আমি প্রশংসা করিতেছি। ইদর আর কয়দিন বাকি? কেনে? তুই আমারে লইয়া কিতা মার্কেটো যাইতে না কিতা? গাই মেম্বারর ফুড়ির মাত হুনাবে, তোরে লইয়া মার্কেট করতাম কেনে? তুই আমার কিতা গো? কিতা কইলে তুই? হ্যাঁ? কিতা কইলে? এই, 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 আর আমার ফুড়ি, তোরে কুত্তি তুই যাস, কিবা, ওই, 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 খবর ভাঙ্গিলিছি রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কোন আইছি রে? ও ভাই গো ভাই। মারিলিছি রে। এই, এই গুলামর ফুড়ি, কিতা করছস তুই আমারে? ফুড়ি? ইনো ফুড়ি পাইতায় কই? তোর কখনো নি গুলামর ফুড়ি যেমনে মারমু, তামলা তোর হাই পাইতো তুই যে আমার রাজ্জা করি ধরিয়া ঠেলা মারলে। ইয়া মালিক, সাতারে রোজায় ধরিলিছে। মাথায় কাম করে না, না নি? রোজা, ও বাবা রে, তুই নি? এই হারামজাদার ফুয়া, রোজায় ধরতো কেনে রে? আর তুই ইনো কিতা লাগি আইছস? ও চাচা, হাউ কুন নি আইলাম বা, তুমার কে মারছে? তোর মায় মারছে। কই যাইতে যাবি, নাইলে নতিজা কটাইলি। ও বাবা রে, আমি তো বালা কথা কইলাম বা, রোজায় তো দেখা যায় আপনার ঠিকও ধরছে। এ, কিতা রে, বাড়ি রোজায় ধরতো হারামজাদার ফুয়া? ই, আমার খবর ভাঙ্গিলি, হরি যাবি সামনে থাকি। উপকার করা তুই আরো বাকি রাখবি। কই দিন যাচ্ছি?